You. Gay. Nhà có nhiều cây xanh. Đúng đầu nhá. Kika cao. Đúng trái sẵn. Me see. Cây xanh. Let me check. Khi dốc dốc thế là size Này cái next to hả? not really both sides. À, này này. This Cây xanh better. to lớn nè. Yeah. Size. Next. Yeah, same thing. Phil yep. 있는 나무는 아주 là rất New, many, many. No. 아주 큰. Can say 아주 큰. Chất lớn. nè, Oh, nè, to lớn, to lớn. Aju đúng rồi, khun. Okay. nè, nè. To lớn. Okay. Dung bao nhà cô như cái sẵn to lớn. Nè. À, or you can say hai bên đường. Hai bên trường kill yang kẹt. Hai hai bên ok đơn đơn đúng cô nhíu tay sáng tổ lần Này, two sides of the road. yeah yeah hai bên hai bên đúng ok tiếng biết hả biết Already, no. No, My no, turn. no, it's our thing with it. Toy got Okay. the name. Okay. Me see. Em mình coi coi. Em ước có thể sống ở đây. Em ước có thể sống ở đây. 네. 나는 여기서 살고 싶어요. 네. 윽 맞네. 오케이. 나는 여기에서 살고 싶어요. 네, 싶어요. 살고 싶어요. 띵 빗. Đặt Có thể sao ước bơi ước ước wish wish ước ước muốn ước salvo salvo sipoyo có thể là nè nè có thể ok nào salvo isu면 좋겠어요 좋겠어요 비슷해요 근데 살고 네네네 싶어요 it's okay. 아니 여기에서 살고 싶어요. 네, 살 살수수 있고 있으면 태성 살수 있으면 좋겠어요. 네, 오케이. 네. 살수 있으면 좋겠어요. 뭐. 오케이. 대한. 길 앞에 건물이 있고
건물 길길 앞에 건물이 있고 건물에는 창문이 있어요. 길 앞에 건물이 있고 건물에는 창문이 있어요. Grass? 왜요? 가, 거, 있고 있다 있다 있고 거, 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 길 있다. 앞에 건물 뭐예요? 건물 나냐 건물 냐봐 건물 나 도안이에요. 빌딩? 아아아냐 꼬냐 꼬냐 아, 도안이에요. 꼬냐 건물 건물이 있고 건물에는 창문 보았어? 응, 보아 창문이 있어요. 네, có phải là gì? Trang muôn cửa right? Ok, cố làm창문 Cửa.길 앞에 건물이 있고 건물에는 창문이 있어요. 네. 앞에 là in front, right? 땡글라 추추 추추 쭉? 추추 추추 네, 쭉, 쭉, 왜, 키 앞에, 네, 맞아요. 피 쭉, 건 đường. 피아 쭉, 그 앞쪽에, 피아 쭉, 네. 앞쪽에. 건물 앞쪽에. có một ngôi nhà. 아, 뭐냐, 집 하나. 건물에는 có một cánh cửa dẫn vào ngôi nhà. 간, 구, 목 간, 하나. 네. 잔, 바오, 뭐냐. 우와, 라, 창문? 우와잔? 그 là trang mun. 오케이. 우와, 창문, 우와. 오케이. 뭐냐. 네, 네. lead the road lead to the house with a door. 예. 아, 모카이 앙, 모카이 앙. 안 지. This 안, 안, 안. 앙, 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 앙. 띵백 얘기해 주세요. 네. để xem. 부이 chiều ngồi trên cỏ ngắm hoàng hôn thì rất tuyệt. 멋있어. 한 번만 더. 네, 부이 chiều ngồi trên thôi đi. Again, buổi chiều ngồi trong công viên ngắm hoàng hôn rất đẹp. À, 월주 그 월주 저 오후예요? 월주 네, 맞아요. 오후에. 오후에 뭐 사람들은 그 아름다운 공원에 앉아서 사람들은 아름다운 ngắm hoàng hôn. 양 홈, 황혼을 sunset 네, 노을을 봐요. 맞아요. 오케이. 오케이, 오후에 타임. 사람들은 공원에 앉아서 석양을 봅니다. 아름다운.
네. Đây. Với chữ mỗi mỗi chồng cùng tiến băng băng hồn cùng tiến băng hồn chắc đẹp. Ngôi는 뭐예요? 사람 아니고? Just 앉아. Just sitting. Sitting. 아, 앉아. 그러니까 보이죠. 그러면 여기는 그냥 아, 보이주. 오해. 보이는 뭐예요? 보이? 뭐야? Half of 보이주. is like part of a 바로 period. A period. 아아아 아, 아, 오케이 오후 기간에 오후 예 보이주 Is We sang, we오이 cry. 예 여기는 그 사람 안 써도 괜찮아요? 오케이. 홍건이요이 괜찮아요? 거, 내거 사람들은 있으면 오케이. 아 오케이 보이주 오이 정 홍유엔 아, 공변 앉아서 응암이 보다예요. 네. 냠. 황혼자 냠 응암 구경하다 냠 네. 구경하다 황혼 아름. 오케이 자워. 네네 아름 뭐요? 그러면 아름 뭐요? 네 아름다워요? 맞아. 아름다운 석양을 봅니다. 그러면 잣은 뭐예요? 잣? 황혼 잣? 이잣 뭐예요? 아, 잣댑. 예. 아주 네. 아름다운. 네네. 아름다운 석양. 네네. 아주 아름다운 잣. 아름다운 댑. 잣 아주. 네. 그러면 보이세? 너의 照片 한 네. 공원에는 많은 사람들이 앉아서 이야기하며 쉬고 있어요. 오케이, 다시. 공원에는 많은 사람들이 앉아서 이야기하며 쉬고 있어요. trong công viên có nhiều người ngồi và nói chuyện. Trong công viên có nhiều người ngồi nói chuyện và nằm nghỉ ngơi. Đấy, Hàm cho kéo. Có nhiều nhân viên Ngồi như ngồi trong công viên à iagi noi nè noi nè nên nói iagi chuyện noi ba ni ni để nói chuyện noi ba chuyện nói chuyện iagi ba năm ni ok có thể hiểu này không những nói nhồi nhồi trong công viên để nói chuyện ba năm ni네, 맞아요. 푸꾸옥에 남미 리조트 있어요 유명해 푸꾸옥 네. 남미 리조트 되게 유명해요 hoàng hôn. 푸꾸옥 남미 리조트
뭐예요? 남리 리조트. 남미? 북극에 내가 남리 뜻 몰랐어요. 남리 리조트 유명해요. 되게 남미 리조트. 예. 남미. 근데 그 남리가 이뜻 쉬다라는 뜻을 내가 몰랐어. 홍태 홍 리에트 남리 남리라 쉬다 아, 쉬는 오케이. 리조트 이름 알겠어요. 남리 쌤쌤 남리 리조트. 네. 아, 네. 아, 단어 공부해요. 단어. 이거 그 단어 오늘 이번 주제 공원인데 아마도 그 공원인데 이 공이라는 말이 공공 시설 이런 있어요? 네. 퍼블릭 파크 이런 의미 있어서 아마도 이렇게 차이니스 주한 그래서 이거 공비엔 하잖아요. 여기 보면 공비엔 네. 아, 타이 공비엔 이거 공비엔처럼 그공 들어가는 티앵벳 단어 어떤 거 있어요? 퐁 들어가는 거. different 예. 공공기관. 공공기관 포소? 아 không gian công cộng 그 다음에, 뭐, 공익시설. 한국에는 그런 거 많아요. 티앵한 되게 많아요. 왜냐면 이거, 공공 이거 사회 사회하고 관련 사회 있어서 네, 사회 사회 소사이어티 소셜 아 그래서 이 공공 들어간 거 되게 많아요. 티앵한에 공원 뭐 예를 들어서 공익 요원 이거 사람이에요. 그다음에 공사 그 so partner 네 partner 검사 파트너 아공 아니 파트너 아니고 공사가 뭐냐면 뭐 이런 거 있어요. 법에서 유한 공사 이런 법에서 그 공공기관 공전 공공, 예, 공짠 공공처럼 공사는 이거 뭐냐면 혹시 이거 두 가지 뜻이 있는데 예, 대사관 있어요, 다이사관, 아이스웨이? 그 공사와 영사가 있어요, 직업적으로. 그리고 또한 가지는 공사는 만약에 공사하면 일하는 거 공사라고 할수 있어요. 예를 들어서 그 건물을 지어요. 그러면 그거 공사라고 그래요. 공사하다. 뭐냐? 생산으로. 네. 그 공사라는 말이 그리고 또 있어요. 공사. 그 공사를 구분하다 이런 의미도 있어요. 그건 조금 어려운 표현인데 어쨌든 공무원 뭐예요? 티앵벳은? 공무원 알아요? 공무 건무 그 사람이에요. 건 건무 공무원. 공무원 아 왠지다 그죠? 공기엔? 아니. 공무원 팀은 오피서, 퍼블릭 오피서. 예를 들어서 땀포 호치민 그 근무하는 사람들, 일하는 사람들, 시청에서 일하는 사람들, 공무원.
officer là công thế thì New chắc là Lambeth or City Hall. à công chức À, cứ bỏ ra về công chức phải không? đấy. Ồ, được không? Chưa ra chưa? Công chức, công chức. À. 그다음에 공익시설이라는 거는 이거 그 예를 들어서 아. 버스 터미널 같은 거 공익시설이에요. 공익시설 또는 공공시설이라고도 얘기돼요. 이거 공익 시서? 공공시설 같은 말. 그, public 빌딩, 뭐 예를 들어서 뷰딩? 버스 스탑 이런 거, 공공시설, 공익시설. 네. Yes. cơ sở vật chất công cộng À, cơ seesaw mean facility sở. Yeah, facility, public facility. 비행 배수로는 뭐라고 해요? cơ sở vật chất công cộng. 아, 오케이, 오케이. 코스 바짝 콩콩. 코스 바짝 콩콩. 네. 네. 그러면 콩콩. 네, 알겠어요. 포테휴. 그러면 요 정도는 됐고, 그또 이거 공부하다는 이거 같은 말이에요. 배우다. 근데 이때 공부하다는 다른 의미 같아요. 여기서는 그냥 헉 이렇잖아요. 비행배수로는 그냥 헉 하죠. 공부하다, 배우다. 좀 달라요. 오케이. 그러면 이번에는 이거 정원 알아요? 정원? 정원, 가든, 가든. 가든. 다 등. 뭐요? 네, 가든. 한국에서는 피행하는 가든 정원이라고 하거든요. 피행백 뭐라고 해요? 붕. 한번 써줘 볼래요? 네. 붕, 붕. 아, 본적 있다. 붕, 붕. 붕. 그러면 뇨이 람백 오브 정원사라고 그러거든요. 뭐라고 해요? 뇨이 람봉. 아, 네. 뇨이 람봉. 아, 오케이, 오케이. 다른 봉 들어가는 단어 또 있어요? 봉? 봉? This is 정원사 is 그 람보. 네, 뉴얼 람봉인. 그러니까 어어. 무엉 들어가는 단어 뚜꼬 무엉 라지 뚜꼬 무엉 뚜. 무엉이 쓰이는 단어 뚜 단어 뭐가 있어요? 예를 들어서 정원 뭐가 있을까? 띵 한에서는 가든 정원 원 정자는 모르겠고 그럼 후원해 볼게요. 후원 아 후원, 지우, 후원 học viện.
너? 학원, 나 학원. 공무원. 그거는 학원은 아니야. 아니야. 학원? 아, 오케이. 학원은 뭐예요, 그럼? 네. 하우. 학부? 아니, 학비엔? 아, 맞아요. 학비엔. 그, 저기, 아, 병원처럼 조금 달라요. 붕. 오케이. 정원사, 호와, 호와, 호 뭐예요? 후원은, 이거, 그, 건물 위에 있는 정원. 나 붕, 라, 야. 뒤에 건물 뒤에 뒤쪽? 있는. 근데 이거 후원은 또 다른 말 뜻도 있어요. 후원하다 이런 뜻. 이게 후후 후. 네, 이건 그냥 통과. 아, 예, 통과 어려워서. 화 한번 해봐요. 화. Flower means flower. 보통 가든? 예, 백가든. 예, 후원, 후원. 아아 그 팅비 뭐라고 해요? 백가든. backyard? Can I call it backyard? 뭐 백야드도 될수 있고. 성 오피셜 쿠키 룸 성 룸. We just say An, boom. 성 산봉. 산봉 사우냐. 집 앞에 있는 산봉. 오케이, 오케이. 고태유. 앞에? 네. I think this is back. 아, 오케이. 예. 뒤에. 뒤에, 산봉 사우. 비싸오. 야, 싸오. 오케이, 예, 뒤. 응. 집 뒤에 있는 쌈붕 정원. 오케이. 이건 다음 단어, 화는 꽃이라는 의미 있어요. 그래서 꽃 관련한 표현들 많아요. 국화는 몰라요. 다 몰라요. 아, 몰라요? 네. 조화는 이거 artificial flower 조화. 가짜 꽃. artificial flower, not real flower. 조화. Like made in plastic. 왜? 네, 화. 화기야? Fake. Fake, 예, fake flower. 화기야예요? 오케이, 네. 오케이. 혹시 무궁화는 이거 꽃 이름인데, 혹시 화로 끝나는 꽃 이름 있어요? 또 flower name with the end of 화 or the beginning of 화. Flower name, 팅벨. 뭐가 있어요? 화. 와. 화홈, rose, 화홈, 화호. 아, 트리, 화도도 튤립 아니에요? 화도? 튤립? 네, 화두립. 그러면, 튤립. 아마 우리 이거는 화 아니, 아닌데. 그. 튤립이나, 이거는 그, 장미. 이건 좀 달라요. 그러니까, 티앵한과 티앵벳 기준으로, 어떤 단어 화 들어가는데 조금 차이 있는 것 같아요. 아마 국가가 뭐지? 화홍 라 장미, 네. 화도 라 튤립. 아, 화홍이 튤립. 화튤립. 화하고 장미. 아, 화홍 장미, 화튤립.
해바라기 뭐예요? 해바라기? Sunflower? 와, 흥윤. 와, 흉. 화, 흉. 흥, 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 흥 아, 윤 아, giống như là big, yeah. Okay. sunlight. 중, sunlight, okay. 해바라기. 해바라기. 어제 해바라기 봤어요. 사진 찍었어요. 오다오? 공원. 공변? 네. 공변 라, 동탁? 오케이. 시간 얼마 없는데, 5분인데, 문법 얘기해볼게요, 이거. 이거, 땡한으로 하면, 해서, 예를 들어서, 나는 공부해서, 단어를 많이 알아요. 이렇게. 이렇게. Thingbat은 해서 하면 뭐 써요? Thingbat? B? V. B. 도, B, 토익, 혹. 토익, 코테, 뉴, 뚜. 비엣, 뉴, 뚜. 네, 해서. 맞아요. 해서. 해서 또는 서, 이거는, 해서, 서는, 예를 들어서, 나는 배불리 먹어서, 쉬고 싶어요. 아, 네. 이거, 팅글 뭐라고 할까요? 배불리 먹다. 봄. 홀, 홀. 아, tôi ăn no nên buồn ngủ. tôi ăn nên ăn no nên 그래서 nên bong bong nu okay 이거 nên이 그 의미가 뭐뭐 해서 이런 거죠 nên 했어. 네네. 비슷해. 네네네 이거 그리고 곧은 뭐냐면 Place. 내가 사는 곳은 천리포입니다. 그러니까 place 그리고 이게 그 한국어에 많이 표현이 돼요. 탱탱한 곳 내가 사는 곳 예를 들어서 우리가 만나는 장소 또는 만나는 곳. 장소는, 예를 들어서 공원입니다. 이렇게. 곳을 쓰면은, 장소예요. 팅뱃은 곳, 어떤 의미예요? 플레이스는? 아, 팅뱃으로 저, 쓴다. 아이, 아이. 요? 요? 그러면 거다, 너이. 노일라 장소 네. 아, same. 요 and 너 same. 조 오아 노이 오케이 그러면 예를 들어서 노이 도이 송라 천리포 네, 맞아요. 오케이 요, 또이 썸. 나 처리법 오케이. 그다음에 이거는 인데는 인데 어떤 의미냐면 인데라 겨울인데 눈이 안 와요. 예, 겨울인데 눈이 안 와요. 그 무아동 뉴
무아동 이런 건가요? 그 네, 이거의 겨울이지만 이거 이렇게 쓸수 있어요. 한국어도. 이거 그 TNBS로 쓰면 어떻게 써요? 겨울인데 눈이 안 와요. 또는 겨울이지만 눈이 안 와요. 무아동 눈 뚜엣 또 조비 조비 Your ovi. 조 조비 조비 땅라 무아동 Then,넨 right you. to join you.